ขอน้อมไว้แด่คุณพระศรีรัตนตรัย ขอน้อมถวายความเคารพแด่พระเถรานุเถระ ขอถือเป็นเกียรติเจริญพรศรัทธาญาติโยมทุกคนทุกท่าน มื้อนี้อาตมาภาพ พระอาจารย์วุฒิศักดิ์ สิทธนาวงศ์ ตางหน้าให้คณะสงฆ์วัดสวนธรรมศรีอุดมมงคล หรือว่าพระอาจารย์เอ ที่เพิ่นได้มานำพาศรัทธาญาติโยมมาสร้างเนาะ กะมื้อนี้ก็เป็นมื้อสันวันดี มื้อสีวันชอบ มื้อประกอบวันงาม ก็จะมาขอแจ้งข่าวบุญข่าวกุศลมายังศรัทธาญาติโยมสาธุชนทั้งหลาย ทางวัดสวนธรรมศรีอุดมมงคล บ้านนาตาแบง ตำบลคำปลาหลาย อำเภอเมือง จังหวัดมุกดาหาร จะได้มีกิจกรรมในมื้อนี้ ช่วงเวลา 15 โมง 00 นาที จนไปฮอดเวลา 20 โมง 30 นาที จะมีการสูตรเจริญพระพุทธมนต์ เสริมบารมี สะเดาะเคราะห์ เพื่อเนื่องในโอกาสส่งท้ายปีเก่าต้อนรับปีใหม่ กะญาติโยมเฮากะอย่าลืม อย่าพลาด หาโอกาสเนาะ ได้มาร่วมสูตรมนต์ เฮ็ดบุญเฮ็ดกุศลร่วมกันในมื้อนี้ เพราะว่าเฮาได้มาพบเห็นกะเป็นบุญตา ได้มาเว้ามาจากะเป็นบุญปาก ได้มาอุปถัมภ์อุปัฏฐากกะเป็นบุญใจ บุญกายของเฮา เพราะฉะนั้นกะอย่าลืมเนาะ กะเป็นโอกาสดี นาทีทองของเฮา ในวาระส่งท้ายปีเก่าต้อนรับปีใหม่ เพื่อเป็นสิริมงคลแก่ชีวิตของเฮา กะอย่าลืมเนาะ สำหรับจัดสถานที่กะถือว่าพร้อม ยังแต่ศรัทธาญาติโยมเฮาพร้อมแล้วบ่ บ่ว่าทางเหนือทางใต้ ทางไกลทางใกล้ กะขอเรียนเชิญ เจริญพรมาร่วมทำบุญทำกุศลนำกันที่สวนธรรมศรีอุดมมงคลเนาะ ในเวลา 3 โมงเป็นต้นไป กะอย่าลืมอย่าพลาด เอาบุญเอากุศลนำกัน ขอเจริญพร ขอขอบใจ